বিএম খংচেল চ্যানেলর পর্দায় হাবিরে সম্ভাষা জানাউরি মি মৃদুস্মিতা সিনহা। আজিকার যে বিশেষ পৌহান ইলতাই মানু আগই যদি চেইতারা কিহান করে নারতারা। মানু আগো সমাজর সার্বিক চিন্তাধারা করলে হাবিতা করানি সম্ভব, যেহানর উদাহরণ শ্যামলী সিংহ গিথানক। করোনা ভাইরাস মহামারীর কারণে ভারতবর্ষর মাঝে চলেছে লকডাউন 4.0। এ সময়হানাত নিজে দিব্যাঙ্গ শ্যামলী সিংহ গিথানক তেইর 2 মাহার দিব্যাঙ্গ ভাতালো 11 পরিবার মানুরে ত্রাণ দিয়া সহযোগিতা করল। তেই ভারতবর্ষর তথা ত্রিপুরা বারো আসামর হাবি মানুরাং এহানেই অনুরোধ করল যে যেগই যেসাদে পারিল উসাদে মানুরে সহযোগিতা করানি। উপস্থিত আছিলা ত্রিপুরার বিশিষ্ট সমাজসেবী রঞ্জন সিংহ গিরক বারো শ্যামকুমার সিংহ গিরক, লগে আরাকো গুণীজন উপস্থিত আছিলা। হাবিয়ে তেইর এরে কাম এহানরে প্রশংসা করলা, বারো হাবিয়ে তেইর তারিফ করলা।